안녕하세요. 백복라디오의 백복이에요. 오늘은 첫 영상으로 제 실친의 사연을 가져왔어요. 바로 들으러 갑시다. 안녕하세요. 13살 학생입니다. 요즘 제가 엄청 고민이고 스트레스를 받아서 사연 보내봅니다. 제가 한 달 전쯤 사정이 있어서 2달 동안 해외를 갔다 왔어요. 근데 제가 진짜 친한 절친이 있었어요. 그 절친은 A라고 할게요. 저는 A와 항상 같이 다니고 제일 친한 친구였어요. 그래서 제가 해외를 가서도 A와 통화를 몇 번 했었죠. 근데 A가 제가 없어서 혼자 다닌다고 빨리 오라고 했어요. 그렇게 해외에 있다가 한국으로 왔습니다. 근데 갑자기 A가 저를 막 무시하고 다른 애를 B라고 할게요. B랑 다니고 그러는 거예요. 다른 애들 말을 들어보니까 제가 해외에 있을 때도 A가 혼자 다닌다고 했잖아요. 근데 B랑 다녔었고 A의 카톡 상매에도 B야 사랑해 이렇게 해놓고 저기 일주일 전부터 다시 땡땡땡을 제 이름이라고 하면 땡땡땡 보고 싶어 사랑해 이렇게 해놨대요. A가 미워요. 근데 정도 많이 쌓였고 A가 저를 무시하다가도 갑자기 저한테 오고 그래서 미운데 못 미워하겠어요. 저 정말 힘든데 어떻게 해야 할지 모르겠네요. 엄마께 말하기는 걱정하실까봐 못 말하겠고 저 어떻게 해야 할까요? 사연 정말 잘 들었어요. 정말 힘들겠네요. 일단 그 친구는 똑같이 무시하고 다른 친구들과 다니는 게 좋을 것 같아요. 여러분도 어떻게 하면 좋을지 댓글로 남겨주세요. 그럼 안녕.